ผู้ฟังเอ๋ย เพิ่นว่าขาดสิได้บินมาคือนกเจ้า คันแม่นขาดบ่ได้สิบินเจยเจิดหนี ขาดสิได้ไหลมาดอกอ่องล่อง ขาดสิบ่ได้ไหลน้ำดอกล่องไป นี่ละเนาะเพิ่นว่าไว้ สิ้นซาตาบ่สมแป้ง แสนสิทากะหน้ามน คนบ่สมผ้าสโลง แม่นทรงแล้วกะลามดิน เหลือแฮงดันดันดิ้น ซื้อเลขเบอร์บัตร หวังสิรวยทางลัด โลดบ่รวยจักมื้อ พากันแทง พากันซื้อ งวดหลุบหลายได้นั่งเจ้า แม่นเป็นคือข้อยเว้า หือเจ้าว่าจั่งใด งวดผ่านมาว่าสิได้ กะถืกแม่เขากิน เป็นหนี้สินสูญทรัพย์นับบ่ไหวกะใจเอา ถามหลวงตาเพิ่นให้มา 29 กะแทงเอาห่าวปึงปึง ผัดเสือกออกอย่างหนึ่ง 7114 ทุกข์เท่าใดผัดแฮงซ้ำ ได้ทนจ้ำดอกแก้วบอง แนวว่าแทงบ่ถืกหม่อง มีแต่เปิ้นกับสุย พ่อแม่เอ๋ย บ่อยากคุยเว้าพื้นหวย มีแต่ซวยกับสวย นี่ละเนาะเพิ่นว่าจนเล่นหวยรวยเล่นหุ้น วายวุ่นเป็นตายาย เทิงผู้ซื้อผู้ขายบ่เคยเห็นกะซ่างพ้อ โอ้น้อนี่ผัดแฮ่งจน ว่าชีวิตสิม่มจากหนี้ ธ.ก.ส. หนี้เงินล้านกะบ่หมานจักเทื่อ มีแต่เสียแต่เสีย ได้นั่งเลียมือจ่อย ผู้ลางคนจนว่าลาวหลงป่อย หากินตับ หากินไต หากินตำส้มหมากถั่ว มึงเอ๋ย มันกะเบิดเงินนั่นตั๊ว แนวคนซื้ออยู่บ้านนอก คนออกอยู่บางกอกพุ้น หมุนปิ้นดอกปั่นไป บ่มีทางว่าสิได้ ดอกซื้อเลขพนันหวย ผู้ฟังเอ๋ย ให้ขวนขวายทำเฮ็ดให้มันเนาะฟันอ้อย อย่าสิคอยผันเพ้อนำบัตรเบอร์เพ้อกะซ่าง เทิงเลขบนเลขล่าง ให้เฮาห่างๆ ไว้ อย่าไปเล่นเทื่อหลาย คันบ่ถืกผัดสิฮ้าย ป่อยแซงแสลงจิตเอาเด้ ให้พิจารณาคิดเริ่มผ่อนเบาดอกเซาซื้อ อย่าสิว่าหลานจารย์ครูพงษ์เป็นคนดื้อ บอกให้เซาเว้าบ่ซ่าง คันบ่เซากะลองสีห่างๆ เดือนละทีปีละครั้ง จ่งสตังค์เอาไว้ใช้ คันเซาได้ผัดแฮ่งดีเด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย